స్తోత్రం. ప్రియమైన వాళ్ళారా, దేవుని వాక్యాన్ని చదువుకొని కొద్ది నిమిషాలు ధ్యానం చేసుకున్నాం. ఫిలిప్పీ పత్రిక 4వ అధ్యాయం 19వ వచనాన్ని చదువుతూ ఉన్నాం. కాగా దేవుడు తన ఐశ్వర్యము చొప్పున క్రీస్తు యేసునందు మహిమలో మీ ప్రతి అవసరత తీర్చును. దేవుడు తన ఐశ్వర్యం, దేవుడు ఐశ్వర్యవంతుడు, దేవుడు ఐశ్వర్యవంతుడు, దేవుడు ధనవంతుడు, దేవుడే సృష్టి అంతటిని కలుగు చేసిన వాడు. దేవుడు తన ఐశ్వర్యము చొప్పున క్రీస్తు యేసునందు మహిమలో మీ ప్రతి అవసరత, లోకంలో మీ ప్రతి అవసరత, మహిమలో ప్రతి అవసరత, పరలోకంలో ప్రతి అవసరత, ఆధ్యాత్మిక జీవితంలో ప్రతి అవసరత తీర్చగలిగిన వాడు, నీ అక్కర తీర్చగలిగిన వాడు, నీ కొరత తీర్చగలిగిన, నీ లోటు తీర్చగలిగిన వాడు, నీ సమస్య తీర్చగలిగిన వాడు. ఉదయకాలంలో మాటలు వింటున్న వారులారా, ప్రభువైన దేవుడు ఆయన ఐశ్వర్యవంతుడు, ఆయన కంటే ఐశ్వర్యం లేదు. ఆయనే అందరికి ఐశ్వర్యం ఇచ్చేవాడు, అందరి ఐశ్వర్యవంతులు చేయువాడు, సకల ఐశ్వర్యాలకు కారణభూతుడాయన. ప్రియులారా, కనుక ఆ దేవుడు ఐశ్వర్యము, తన ఐశ్వర్యము చొప్పున క్రీస్తు యేసు నందు, యేసయ్య అందు ఏమిస్తాడు? ప్రతి మహిమలో మహిమ రాజ్యమున్నది, పరలోక రాజ్యమున్నది, మోక్ష రాజ్యమున్నది, దేవుని రాజ్యమున్నది. ఆయన దేవుని యొక్క మహిమ, దేవుడు ఎప్పుడు మహిమతో నింపబడేవాడు. దేవుడు ఎప్పుడు కూడా మహిమ పరచడం అంటే దేవుని స్తుతించి గణపరచుచూ ఉన్నప్పుడు దేవుడు మహిమపరచబడుతూ ఉంటాడు. మహిమ గల దేవుడు ఆయన. క్రీస్తు యేసునందు మహిమలో అనగా ఆధ్యాత్మికమైన స్థితిలో ప్రతి అవసరత, ప్రతి అక్కర తీరుస్తాడు. దైవికమైన అక్కర, పవిత్రత, పరిశుద్ధత, నీతి, యథార్థత, వినయం, విధేయత, విరిగి నలిగిన ఉదయం, ఇవే దేవుని స్తుతించడం, మహిమపరచడం అంటే ఆయన మాట వినడమే. స్తుతిస్తూ, ఘనపరుస్తూ, కొనియాడుతూ, కీర్తిస్తూ నీవు ఉన్నప్పుడు దేవుడు, నీ ద్వారా దేవుడు మహిమపరచబడతాడు. కనుక క్రీస్తు యేసు నందు మహిమలో నీ ప్రతి అవసరం, మహిమ రాజ్యములో నీ ప్రతి అవసరత, మహిమ రాజ్యంలో ప్రవేశించడానికి, మహిమ రాజ్యంలో చేరడానికి, ప్రభువైన దేవదేవుని యొక్క పరలోక సంబంధమైన ప్రతి ఆశీర్వాదాన్ని నీవు పొందడానికి ప్రభు ఇష్టపడతా ఉన్నాడు. కనుక ప్రియమైన వాళ్ళారా, ప్రతి అవసరత, లోకంలో ఏ అవసరత కలిగి ఉన్నావు? లోకంలో నిరాధారగా ఉన్నావా? నిస్పృహలో ఉన్నావా? ఏమీ లేని వాడిగా ఉన్నావా? కానీ ప్రభు నీ ప్రతి అవసరత, తిండి అవసరత, బట్ట అవసరత, నివాసానికి అవసరత, నీ జ్ఞానానికి అవసరం, అన్నీ ప్రతిదీ కూడా సర్వ సంపదలు, బుద్ధి, జ్ఞానం ఆయన గుప్తమై ఉన్నాయి. అన్ని అవసరతలు తీర్చేవాడు మహిమగల దేవుడు. ఆయన ఐశ్వర్యవంతుడు. ఐశ్వర్యం ప్రతిదీ కూడా నీవు తీరుస్తాడు. కనుక ఆయనకు నీవు లోబడితే, ఆయనకు నీ విధేయుడవైతే, నువ్వు కనికరించమని ప్రభుని వేడుకుంటే, ప్రభు అయిన యేసుక్రీస్తు వారు ప్రతి అవసరత
నీ ప్రతి అక్కర ఆయన తెచ్చువాడు. వాడు కూడా ఏదో ఒకమైన అవసరత కలిగిన వాడై ఉన్నాడు. ఎక్కువగా మనుషులు చెప్పే లోక సంబంధమైన అవసరతలు కూడా చెప్తూ ఉంటారు. కానీ ప్రియులారా, ప్రభు అంటాడు, మహిమ రాజ్యములో, పరలోక రాజ్యములో చేరటానికి ఏది అవసరమో, రక్షణ అవసరం, పాప క్షమాపణ అవసరం, పవిత్ర జీవితం అవసరం, నిష్కలంకమైన జీవితం అవసరం, ప్రతి అవసరత. ప్రభువును విశ్వసించి, నేను పాపిని ప్రభా, నన్ను క్షమించయ్యా, నా దోషాలు క్షమించి, పాపము క్షమించి ఆ మహిమ రాజ్యములో చేరడానికి ప్రతి అవసరం తీర్చమని ప్రభువును వేడుకొని, ప్రభు ద్వారా ప్రతి అవసరం తీర్చబడి నిత్యత్వంలో ప్రభువుతో కూడా సదాకాలం ఉండడానికి సిద్ధపడాలని ప్రభునామంలో కోరుతూ ఈ మాటలు ముగిస్తూ ఉన్నాం. దేవుడి మాటలు దీవించునుగాక. ప్రార్థన చేసుకుందాం. ప్రియ తండ్రి, వందనాలు. విత్తమైన వాక్యం నీరి కడుగుదాలు ఫలింపచే ప్రభువా. క్రీస్తు యేసులో ప్రతి అవసరం తీర్చేవాడు. లోక సంబంధమైన, శరీర సంబంధమైన, ఆత్మ సంబంధ ప్రతి అవసరం తీర్చి ఆదరించి ఆనందింపచేయమని యేసు నామములో వేడుకొనుచున్నాము తండ్రి. ఆమేన్.